ហើយការមានករណីដែលកូរ៉េខាងជើងធ្វើការវាយប្រហារមកលើកូរ៉េខាងត្បូងហើយថាបើសត្រូវកូរ៉េខាងជើងនេះវាយប្រហារភ្លាមកងទ័ពរបស់កូរ៉េខាងត្បូងត្រូវតែឆ្លើយតបជាបន្ទាន់ ដោយប្រកាសថាកូរ៉េខាងជើងនឹងមិនស្ទាក់ស្ទើរទេក្នុងការប្រើប្រាស់កម្លាំងទ័ពរបស់ខ្លួនប្រសិនបើកូរ៉េខាងត្បូងរំលោភអធិបតេយ្យភាពឬធ្វើការវាយប្រហារណាមួយលើដែនដីកូរ៉េខាងជើងទីភ្នាក់ងារសារព័ត៌មានរបស់កូរ៉េខាងជើងKCNA បានចុះផ្សាយថាលោកគឹមចុងអ៊ុនដែលបានធ្វើការព្រមានដូចនេះគឺក្នុងកំឡុងនៅពេលដែលលោកធ្វើអធិការកិច្ចនៅបញ្ជាការកងទ័ពលេខ2របស់លោកកាលពីថ្ងៃព្រហស្បតិ៍ហើយលោកបានចេញសារព្រមានម
đời xa tay con cầm lăng này con tuốp rô bọc bỏ tê cô rê tăng phí ni bạn đã bông rê nâng bởi cho mốc nâng khí nê tơ hai nơi tam prom đàn ruộm rô bọc bộ kê chùm bố ca ô cầm plâng thôm ô rốt cỏ rô bọc bỏ tê cô rê tăng phí đời đã bởi cho mốc nâng khí nê vì chia sẻ nhà bỏ ca hà xoan thả rô lộp chú bố tơ rốc xung kriêm cứ chia phùm rút nụ tê bà bỏ tê tăng phí ni mân prom đọ thoi nơi phiếp bên nè hay rút tơ rốc xung kriêm mà đong tiết nụ bỏ tê bong ôn tăng phí ni chỉ nhức nhọp tay tay thua xong mà giúp cùng riêng khuyên tàu vinh tàu mộc miền tiếng xong mà giúp bánh cọp cặp lưng thông xong mà giúp bánh cọp mì xìl xong mà giúp tóp chương tức xong mà giúp tóp ác ca hãy cố lên kháng tốt bông tay anh ta thua xong mà giúp đói hạ ca chi mùi còn tóp rồi bỏ xa hạ rốt ám rịch nâng bà tê cho bón phong đại cả thua xong mà giúp rồi bỏ cố lên kháng tốt bông nâng bà tê ám rịch nâng bà tê cho bón ni cứ thua lang nở với đại kế hao thả chồng buộc ca cùng riêng cầm hai đôi mình chốc chò vì sầm nạp bờ tây của rễ khang trường đại của rễ khang trường thua xong một chút phong hay bắn missile ballistic hay hỏa rồng long bờ tây của rễ khang tháp bông nâng bờ tây chập pon chỗ tư này mùi này sầm mất pacific tiếng bờ tây chập pon tiếng bờ tây của rễ khang tháp bông nâng giá rót amrit bản thua ca cao to chồng buộc của rễ khang trường giang khang hay với đại sầm khăn nu kê thả bờ tây bong ôn nâng khnien ni ធ្លាប់ឆ្លងកាត់សង្គ្រាមស៊ីវិលរបស់ពួកគេ 4 ឆ្នាំកាលពីទសវត្សឆ្នាំ 1950 ដែលសង្គ្រាមនៅពេលនោះគឺជាសង្គ្រាមដែលប្រទានប្រទង់រវាងមនោគមវិជ្ជាក្រហមនិងមនោគមវិជ្ជាខៀវជាកម្លាំងប្រជាធិបតេយ្យតំណាងឲ្យទីក្រុងសេអ៊ូលនិងតំណាងកុម្មុយនីតំណាងឲ្យទីក្រុងព្យុងយ៉ាងសពថ្ងៃនេះសង្គ្រាមរហូតដល់មហាអំណាចចូលពាក់ព័ន្ធនេះគឺប្រទេសចិនបញ្ជូនទ័ពរាប់ម៉ឺននាក់ចូលទៅជួយប្រទេសកូរ៉េខាងជើងដែលចិននិងកូរ៉េខាងជើងមានព្រំដែនគោកជាប់គ្នា ចំណែកឯសហភាពសូវៀតនៅពេលនោះបានបញ្ជូនសភាវុធនិងក្របរំសេវយ៉ាងសម្បើមទៅឲ្យកងកម្លាំងរបស់ប្រទេសកូរ៉េខាងជើងតែកងកម្លាំងរបស់កូរ៉េខាងជើងនៅពេលនោះកើតចេញពីក្រុមឧទាមនោះទេដឹកនាំដោយជីតារបស់លោកគឹមចុងអ៊ុនគឺលោកគឹមអ៊ីសុងដើម្បីធ្វើសង្គ្រាមបញ្ចប់របបសាធារណរដ្ឋកូរ៉េខាងត្បូងដែលសហរដ្ឋអាមេរិកនៅពីក្រោយនេះសង្គ្រាមបានបង្កឲ្យមនុស្សស្លាប់រាប់ម៉ឺនរាប់សែននាក់ ហើយទីបំផុតបានបិទបញ្ចប់ដោយគ្មានអ្នកឈ្នះនិងអ្នកចាញ់គឺបិទបញ្ចប់ជាមួយនឹងការជ្រៀតទឹកដីបងប្អូនទាំងពីរនេះដែលមានកូរ៉េខាងត្បូងនិងកូរ៉េខាងជើងហើយមានរដ្ឋាភិបាលពីរនៅលើដែនដីតែមួយរបស់ឧបទ្វីបកូរ៉េមួយនេះការបិទបញ្ចប់សង្គ្រាមនៅក្នុងអំឡុងឆ្នាំ1954នេះធ្វើឡើងតាមរយៈយុទ្ធសន្តិភាពអង្គការសហប្រជាជាតិដែលប្រទេសបងប្អូនទាំងពីរនេះយល់ព្រមបញ្ចប់សង្គ្រាមហើយបែងចែកព្រំដែនជាមួយគ្នាម